ފެމިލީ ލައިފްގެ ތެރޭގަ އަޅުގަނޑު ކަމާ ރަނގަޅުކަން. ދެން މިދިޔަ ކޮވިޑް ތެރޭގަ ދެން އަޅުގަނޑު ގޮސް ހުރިއިރު، ދެން އަޅުގަނޑު ކުދިވެރިން، ކުޑަ ކުދިވެރިން ވެސް އަޅުގަނޑު ގެންގޮސްގެން އެތާ ބަހައްޓައިގެން އުޅުނީ. އޭރު ދެން މަޖަލަކަށް އެތާގަ ދަށުގަ ފުރުޓާ އެއްޗެހި ހައްދާ، ދޮންކެޔޮ އެއްޗެހި އިންދާ އަނެއްކަމެއް ކޮށް، އެ ކަހަލަ ކަންތައްތައް ގަނޑުގަ އުޅުނީ. މިރުސް އެއްޗެހި ހެއްދުމާ ދެން ބާވަތު ކަންތައްތަކުގެ ތެރޭ އުޅުނީ. ދެން ކޮތަރެއް ވެސް ގެނެސްގެން އޭތި ވެސް ބޮޑުކޮށްގެން ދެން އެކަހަލަ މަޖާ ކަންތައް އޭގެ ތެރޭގަ އެވެސް ދެ ބޮޑު އިންޑަސްޓްރީއެއް އުފައްދަމުގެން ދެން މި އުޅޭ އަސްދޫންޏާ ފާޑު ފާޑުގެ ދޫނިތައް ގެނެސްގެން ގެންގުޅުމާ މިދެން އަސްދޫނި ދެ ކުކުޅު ވެސް ގެންގުޅެން. ގެންގުޅޭ ދެން މިހާރު ހޮބީއަކަށް ދެން އަނެއްހެން ގެންގުޅެލާ އެއްޗެއް ވަގުތެއް ވެއްޖެ. އެ ދުވަސްވަރު ގެންގުޅުނު އެއްޗެއް މިހާރު އަނެއްކާވެސް މިއުޅެނީ ނޭވާނުލެވޭ ހިސާބަށް ބާރު ބޮޑުވެގެން. ޕޮލިޓިކްސް ކަންތަކާ، ކޮމްޕެނީ ކަންތަކާ، އެއާޕޯޓާ ދެން ގޮސް ދެން މަސައްކަތްތަކުގަ ފިލަންތުރަޕީ ކަންތައްތަކާ ދެން ވަރަށް ބޮޑަށް ބިޒީކޮށް މިދަނީ މިހާރު. ދެން އަނެއްހެން އަޅުގަނޑަށް ހަމަ ވަކި ދުވަހެއް އަޅުގަނޑު ކުދިންނާ އެކީގަ ދެން ލިބެނީ ވަރަށް މަދުން. އެ ވަގުތުގަ ދެން ކުދިވެރިން ދެ ފެނިލާފަ ބައްދާލާފަ، އެމީހުންނަށް ލޯބިކޮށްލާފަ، ދަރިފުޅާ މިހެން މިހެން އުޅެއްޗޭ، އެހެން އުޅެއްޗޭ ކިޔާ ނަސޭހަތް ދީލާފަ ދެން ނިމުނީމަ ނިމުނީ ދެން. އެވެރިންނާ އެކީ ތަނަކަށް ގޮސް ހޮލިޑޭ ހަދާ އެކަހަލަ ކަންތައް ކުރާކަށް ނުދެވޭ އަޅުގަނޑަކަށް އެނގޭތޯ ދާ ހިތްވިޔަސް. މި ސިޔާސީ ކަންކަމާ ދުރުގަ މި އަމިއްލަ ލައިފްގަ މި ދުވަހެއް ހޭދަ ކުރައްވާ ގޮތް ވިދާޅުވެދީފާނަންތަ؟ އަޅުގަނޑަށް ވަރަށް ނުލިބޭ މި އަމިއްލަ ހަޔާތުގަ އަޅުގަނޑުގެ ކުދިންނާ ދަރިފުޅުމެންނާ އަނބިދަރިންނާ އެކީގަ އުޅެލާނެ ވަގުތު ވަރަށް ނުލިބި ދާނެ. ދެން ވީގޮތަކީ ދެން ވަރަށް ވޯކަހޮލިކް ކޮށް އަޅުގަނޑު މިދިޔައީ. ހަގީގަތުގަ އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔާ ވެސް އަޅުގަނޑަކަށް އަޅުގަނޑުގެ ޚިދުމަތްތައް ވެސް ފުރިހަމައަކަށް ނުލިބުނު. ދެން އެހެން ގޮތަކަށް ދަންނަވަންޏާ، އަޅުގަނޑު މަންމަ އަޅުގަނޑު ވިހާ މަހަކާ 9 ދުވަސް ވީއިރު މަރުވީ މީގެ 73 އަހަރު ކުރީގަ. އެހެންވެ ވީގޮތަކީ އެ ލޯބި އަޅުގަނޑަކަށް ނުލިބުނު. މަންމައެއްގެ އޯގާތެރިކަމުގެ މި އަތް އަޅުގަނޑުގެ ބުރަކަށްޓަކު ފިރުމައެއް ނުލެވުނު. ދެން ބަދުނަސީބު ކަމަށް ވެސް ވެދާނެ، ﷲ މޮޅަށް ދެނެވޮޑިގެންވާނީ. ދެން ކޮންމެސް ކަންތައް ދިޔައީ. ދެން އޭގެ ފަހުން ބައްޕަ ލޯވަންދިނީ މީހެއް އެހެން މީހަކާ އިނދެގެން އެހެން ރަށެއްގަ އުޅުނު. އަޅުގަނޑު މުސްކުޅި މާމަ އަޅުގަނޑު ގެންގުޅުނީ. ދެން އެއީ އަޅުގަނޑުގެ ހާރަކަސް އިރާޔަކަސް އޮންނަ އެއްޗަކީ. އޭނަ ނިޔާވީމަ ދެން އަޅުގަނޑު ޖެހުނީ ފަޅުރަށެއްގެ ވަލުތެރެއަށް ދާން. އަޅުގަނޑު ބަލަހައްޓާނެ މީހަކު ނެތް. އެމަ އެ އޯގާތެރިކަމުގެ އަތެއް އަޅުގަނޑަކަށް ފިރުމައެއް ދޭނު މީހަކު މާބޮޑު ނެތް. އަޅުގަނޑަށް އެހެން ވީމާ، ދެން އަޅުގަނޑަކަށް މާބޮޑު ޓަޗެއް ނެތް. ދެން މަސައްކަތުގަ ވޯކަހޮލިކް މީހެއް ގޮތުގަ އަޅުގަނޑު މި އުޅެން ދިމާވީ. އެމަ އަބަދުވެސް ދުވަހެއް ލިބުނަސް އަޅުގަނޑަށް ވާގޮތަކީ، އަޅުގަނޑު ކުރަން ފަށާފަ ހުރި މަސައްކަތެއް ބަލާލުމުގެ ފާރެއް ދާން ފަށާފަ ހުރި އެތަނަށް ވެސް ގޮސް އަޅުގަނޑު ބަލަން ޖެހޭނެ އޭތި. ކޮންމެ ދުވަހަކު ވެސް އެއްފަހަރު ބަލާލުމަކީ އަޅުގަނޑަށް އެބަ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން އޮފްކޯސް ދަރިފުޅުމެންނަށް ވަރަށް ރަނގަޅު، އަޅުގަނޑުގެ އަނބިން ވަރަށް ރަނގަޅު. އެކުދިން ބޮޑެތި ކުރީ ވަރަށް ބޮޑު ރަނގަޅު އަޚްލާގު ރަނގަޅު ދަރިންގެ ގޮތުގަ ވަރަށް ރަނގަޅު. އަޅުގަނޑު ގާތްގަނޑަކަށް އޭރު މިދެންނެވިހެން ބުރަ މަސައްކަތްތަކުގަ އުޅުނުއިރު، އަހަރަކުން 6 މަސް 7 މަސް ދުވަހު އަޅުގަނޑު ރާއްޖޭން ބޭރުގަ މިއައީ މިދިޔައީ މިއައީ މިދިޔައީ. މިހާރު އަޅުގަނޑުގެ އިބްރާހިމް އެގޮތަށް އުޅޭ މަންޒަރު އަޅުގަނޑަށް ފެންނަނީ. ދެން އަޅުގަނޑުގެ ސަނާވެސް އެބަ އުޅޭ. ދެން އަނެއް އިސްމާލު ވެސް އަނެއް ދެބެން ވެސް ތިން ބެން ހަތަރު ބެން ވެސް އެބަ އުޅޭ ގޮތަށް މަސައްކަތްތަކުގަ ހަމަ ގާތްގަނޑަކަށް. އެ ކުދިންނަށް ވެސް އެގޮތްތައް ކަންނޭނގެ މި ފެންނަނީ އަޅުގަނޑަށް އުޅެވުނު ގޮތް ކަންނޭނގެ. ކޮބާތޯ މި މަނިކުފާނުގެ ހޮބީއަކީ؟ ހުސްވަގުތު ކުރާ ހިތްވާ ކަމެއް. މަސައްކަތް، މަސައްކަތް. އެންމެ ހިތްހަމަޖެހި ވަޑައިގަންނަވަނީ ކޮން ކަމެއް ކުރަމުންތޯ ހުސްވަގުތު ތެރޭ؟ މިދެންނެވި މަސައްކަތްކޮށް އިންސާނިއްޔަތަށް ޚިދުމަތް ކުރުމުގެ އަޅުގަނޑު މަސައްކަތް. މިހާރު ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ތަފްސީރު ވަރަށް އަވަހަށް ނިކުންނާނެ. އެއީ އަޅުގަނޑުމެން މި 2005 ވަނަ އަހަރު ޙައްޖަށް ދިޔައީ، ޙައްޖަށް ދިޔަސް ޙައްޖު ދަތުރުގަ އޭރުތާގެ މި ސައުދީ އަރަބިއާގެ ވުޒާރަތުލް ޙައްޖުގެ މިނިސްޓަރ އަޅުގަނޑަށް ދެއްވި ދައުވަތެއް. އަޅުގަނޑުގެ މި ފެމިލީގެ ހުރިހާ، ހަމަ ސަނާވެސް ދިޔަ، އަޅުގަނޑު އިސްމާލު ވެސް ހުރިހާ ކުދިން ގޮވައިގެން ދިޔަ. އެންމެ ދަރިފުޅަކު މެނުވީ. ދެން އޭނަ ތަރުނީމަ ނުގެންދެވުނީ އޭނަ މި ބަލި ދަރިއަކު އޮތީމަ އޭނަ ގޮވައިގެން ނުދެވޭތީ. ދެން އަނބިން ވެސް ތިން އަނބިން ގޮވައިގެން ދިޔަ. އޭރު ތިން އަނބިން ތިބީ. އެ ދަތުރު ނިންމާފަ އޭރު ތާގެ މި ޙައްޖު މި އަވަހު މިނިސްޓަރ ދެން އަޅުގަނޑުމެން މަދީނާ، މައްކާއިން ނިމިގެން މަދީނާ ގޮސް މަދީނާ އެތަނުގެ އެތަނު ވެސް ނިމިގެން ފުރަން އޮތް ދުވަހު ވިދާޅުވެއްޖެ މި އެތާގެ ގުރުއާން ޗާޕް ކުރާ ޗާޕްޚާނާއަށް ދާން. ދެން ވިދާޅުވީމަ މިނިސްޓަރ ވެސް ހުންނެވި އެތަނަށް އަޅުގަނޑު ދިޔައީ. ވަރަށް ރަނގަޅޭ ބޭފުޅާ. އަޅުގަނޑަށް އިޔާދް މަދަނީ ކިޔާނެ މިނިސްޓަރ މާމަކީ ނަންފުޅަކީ. އެތަނަށް ގޮސް ނިންމާފަ އެތަން ބަލާފަ އެތަން ނިކުތްތަނުން އަޅުގަނޑު ބްރީފްކޭސް ދިއްކޮށްލެވި. ދިއްކޮށްލެވި ވިދާޅުވި މި ރަނގަޅު ހަދިޔާއެކޭ ގާސިމް ދެން. މިހާހިސާބުން ތިމަންނާ މި ވަކިވެލަނީ. ދެން ވަރަށް ރަނގަޅަށް ހުރިހާ ކަމެއް ދިޔަ ކަމަށް ހީކުރަން. ދެން އަޅުގަނޑު ދެންނެވި އާދެ ވަރަށް ރަނގަޅޭ. ދެން ވިދާޅުވި ހުޅުވާލަބަލާށޭ ތި. ދެން އަޅުގަނޑު ވެސް އިންޓްރެސްޓް ނަގާ ހުޅުވާލަން. ދެން ހުޅުވާލިއިރު މިއޮތީ ޤުރުއާނުގެ ތަރްޖަމާ ތަފްސީރު އެއްކޮށް ކޮމްބައިންކޮށް އޮތް ފޮތް. ވިދާޅުވި މީ މިހާރަކަށް އައިސް އެންމެ މަޝްހޫރު، އެންމެ ކުރުކޮށް، އެންމެ ސާފުކޮށް ޤުރުއާނުގެ ތަރްޖަމާ ތަފްސީރު ލިޔެފަ އޮތް ފޮތެކޭ. މީ ވަރަށް ބޮޑު ޢިލްމުވެރިއެކޭ. މީ ވަރަށް ރަނގަޅަށް. ދެން ހަމަ އެވަގުތު އަޅުގަނޑު ހިފާފަ ހިތަށް އެރި މާތް ﷲ އިރާދަކުރެއްވިއްޔާ މީ ތަރްޖަމާކޮށްގެން ދިވެހި ރައްޔިތުންނަށް ގެނެސްދޭނަން. ދެން އެ ވަރަށް ގިނަ ދުވަހުން އެކަން މި ނިމުނީ. ދެން ވަރަށް ބުރަ މަސައްކަތެއް.